작은 청소기를 찾고 계신가요? 이 충전식 소형 청소기는 반려견과 함께하는 가정에 딱 맞는 강력한 성능과 편리함을 자랑합니다. 핸디스틱형 디자인으로 어디서든 손쉽게 사용할 수 있으며 100W의 강력한 흡입력과 2단계 조절 기능으로 다양한 청소 환경에 적합합니다. 무선 충전 방식과 35분 사용 가능 시간, 4시간 충전 시간으로 언제든 간편하게 사용할 수 있어 매우 실용적입니다. 사이클론 집진 방식과 분리형 먼지통으로 청소 후 관리도 간편하며 사용자들은 소음이 다소 있지만 흡입력과 성능, 디자인 모두에 대해 매우 만족한다는 평가를 받고 있습니다. 배송도 빠르고 사용이 편리하며 제품에 이상이 없다는 긍정적 후기도 다수 확인됩니다. 반려동물과 함께하는 집안 청소를 쉽고 빠르게 해결하고 싶은 분들에게 강력 추천하는 제품입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.